কয় বলে চুরি করছি, আমি কইলাম করছি না, তে বেয়াদবর আপত্তি যাইলো কিতার লাগি? কিতা কইতে চাস? রে করিয়া না তো? কইছি। এই, কইছি। এমন চড় দিমু আর একবারে গাল ফাটাইলিমু কই দিলাম। আর আমি যেমন বই থাকমু চাকাইয়া, হ্যাঁ? আমি যেমন বই থাকমু, আমার কিতা হাত নাই নি? এক চড় দিয়া নানি দাঁত হকলটি ফালাই দিমু। বেকায়দা গুনানোর। বেয়াদব মারাস, বেয়াদব মারাস, ধরছি, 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 ধরছি। ভাই গো, মাই লাত মারিছে রে। নারী নির্যাতন মামলা করো গিয়া, আমার ফুয়া কত বালা। এই কিতা হবে, এই কিতা হবে? আমার বেয়াদব। কান্দা বায় ঘুমাই থাকমু। জলদি যাও, আব্বায় দেখলে অবস্থা খারাপ অই যিবো। মানিক ইগু তো চরিত্র বালা নায়। তুমি বুঝো না, বিয়ার লাগি শীতর দিনও বালা। যে আশায় প্রেম কররায়, ফুরির কিন্তু গাত তাপও। আছে নি ওটা সিগারেট, দেও না ভাই। সিগারেট, সিগারেট নাই। তোর মতো বেয়াদবরে সিগারেট দিতাম না করিও আমি ফাও দি মরি লইছি। খালি ফাইলর মামু লাগস রে বেটা, আর নাইলে কন্যারে গোল দিলাম নে। এ মানিক, এই বাহ, বাহ, বাহ। আচ্ছা কছাই, তুই আমার এই দিঘা কয়ফল গুন চুরি করলে কেনে? খুব সাবধানে মাতিও কইলাম। কি কি কয়ফল চুরি করছে তোমার? এই, এই বেয়াদবর খান মাতস কিতার লাগি রে? ইয়া, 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 বেয়াদব কিতা অইলো না? তুমি কইলা আমারে কয়ফল চুরি করছি, আমি কইলাম করছি না, তে বেয়াদবর আপত্তি যাইলো কিতার লাগি? কিতা কইতে চাস? রে করিয়া না তো? কইছি। এই, কইছি। এমন চড় দিমু আর একবারে গাল ফাটাইলিমু কই দিলাম। আর আমি যেমন বই থাকমু চাকাইয়া, হ্যাঁ? আমি যেমন বই থাকমু, আমার কিতা হাত নাই নি? হাত নাই নি আমার? মাই, হ্যাঁ? মাই, মাই, দেখো তার পাওয়ার দেখো নি বে। চুরা বেটার আবার লম্বা পাওয়ার। এই, হুন, সুনাউল্লার লগে মাতরেউ। আর মুখে দি বুলো একবার চুর আনবায় না কইলাম। তে তোরে কিতা আমি সাউথ কইতাম নি? সাউথ কইবায় না নি, আমি চুরি করছি না, কয়ফল, খালি কয়ফল, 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 ইতা কিতা তোমার হকলটির খাবিরও কয়ফল না কিতা? কেনে আমার গেতো কয়ফল চুরি করছস না নি? আবার কয় কয়ফল চুরি করছি না নি, প্রমাণ আছে নি মিয়া? প্রমাণ আছে নি তোমার কাছে? এই, এ গাঁও চুর তুই ছাড়া আর কুনুগু আছে নি? আবার করে এখনো যাই চুর, আমি কিওর চুর? এই, তুই চুর না, তুই কিতা হাটাইলে মনে কইরাম? হ্যাঁ? ছুইয়া দেখ, তোর বাপর ঘর অইলে ছুইয়া দেখ। দেখো, ছুইয়া দেখ, বুড়া, দেখো বুড়া, ছুইয়া দেখ। দেখো নি পাওয়ার। ছুইয়া দেখ। ছুইয়া দেখ তো তখন। দেখ, রাখ। ছুইয়া দেখ তো তখন। দেখ। এই! বেয়াদব মারাস, বেয়াদব মারাস, ধরছি, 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 ধরছি। ভাই গো, মাই লাত মারিছে রে। দেখা বুড়া আইস তো রে। তোমার বাবু তো বেয়াদব কেনে? আমারে নু আটছিল অখন মারিয়া। হে? ফুয়ায় তোমারে মারিয়া আরছিল। তে তুমি নু বাত কেনে? নারী নির্যাতন মামলা করো গিয়া। আমার ফুয়া কত বালা। তোমার ফুয়ার কথাও করাম। তোমার ফুয়ায় অখন আমারে হারছিল attempt to murder করিয়া। হে? ইতা কিতা কও? থই, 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 সুনাউল্লা ভাই। আমার ফুয়া গেল কই? অউ তো। অউ টিলাত মাঝে থুইয়া আইছি। হায় হায় রে। আর হায় হায় মারাইও না। বাপ দাদা 14 গুষ্টির নাম ভাঙ্গাইয়া কুনুমন্তে অউ সুনাউল্লার বডি খান লইয়া আইছি। আর নাইলে আমারে attempt to murder করিলাইছিল রে বাবাই, তোমার ফুয়ায়। সুনাউল্লা ভাই, এ বেয়াদব ফুয়ারে লইয়া আমি কিতা করতাম রে বাবাই, আমার মান সম্মান যারগি। ভাই, তোমারে কিতা কইতাম, তোমার ফুয়ায় আমার লগে রে তুই তুকারি করি এমন বেয়াদবর লাখান মাতিছে। ভাই, ইকার আমি মুখ দি কইরাম যে তোমারে, আমারও শরম করে। ভাই, তোমার ফুয়ার গাত আল্লায় শক্তি দিছইন। আরে ভাই, অউ যে গরু দিকার মুগল, অউ মুগল দি আমারে দৌড়াই আইছে। এরে সুনাউল্লা ভাই, দেখো তাইলে বেয়াদব ফুয়াগুরে আমি কিতা করতাম রে বাবাই। তুমি রাগ করি না, মনো কুন্তা নিও না। আইজ আমি বাড়িত যাইলই, দেখি কিতা করা যায়। অয় ফুয়া থাকতো, আর নাইলে আমি থাকতাম। ঠিক আছে রে বাবাই, আমি হুনিয়া, তোমার মাত হুনিয়া খুব খুশি অইছি। তুমি একটা বিহিত ব্যবস্থা নেও। আমি অইলাম একে তো ডায়াবেটিস রুগী, হার্টর রুগী, আমারে যুদি আরবার কুনু সময় পথে ঘাটে পায় আর আমারে আক্রমণ করে ভাই, তে আমি ডেড, আমি ডেড। তে যাইগি তে অখন? আচ্ছা, আচ্ছা রে বাবা। হ্যাঁ? আচ্ছা, মনো কুন্তা নিও না। আচ্ছা, আচ্ছা, ঠিক আছে, যাইগি। যা রে ফুয়া, তোর লাগি আইজ এলাকাত মুখও দেখাইতাম পারলাম না। কিতা বা? ভালা আছো নি? আছি। তুই কিতা কররে? হ্যাঁ? তুই কিতা কররে মানে? এলাকার জামাই উমাই চোখো লাগে না নি? যেমনে মনে তেমনে মাত। আচ্ছা, লামো। আচ্ছা, এলাকার তো জামাই তো জামাইউ। আরে আল্লার ঘর জামাই থাকে কুগু জানো? বাটুয়া, বাটুয়া ছাড়া ঘর জামাই থাকে না। এলাকার জামাই তো মানছি, বাটুয়া অইলো ঘর জামাই। আর তুই তুকার করি মাতরাম, তুই বয়সে আমি বড় অইমু না হুরু অইমু। তুই তো জামাই অইছস মনো কর, হয়তো সম্পর্কে দুলাভাই। ইলা বয়সে আমি বড় না তুই বড়, ওটা দেখ। দেখো, মাতর স্টাইল দেখো। এই, বিয়াদবি ছাড়া তুমি চলতারো না। বিয়াদবির দেখলায় কিতা? ঘর জামাই বেটা, তুই কইলাম তোর সেত লাগি গেল গিয়া। ওটা বিয়াদবি অই যায় গি, না নি? এমনে বাউ ফাউ দি মারমু কর্নারে কিক, একবারে গোল পোস্টর বার ভাঙ্গিয়া, একবারে তোর গাউত দিয়া পড়ছি। চিনস নি কার লগে মাতস? আমি বুলে আবার বিয়াদব কয়। তুমি একটা চরম বিয়াদব। চরম বিয়াদব। ও, হউর বাড়ির দামান কুত্তা চরম বিয়াদব। আরে যাও, এলাকার দামান, আমার সম্পর্কে বইনর জামাই, দুলাভাই, ইতা বাদ দেও। এখান আদলা দেখো না, পাওনি। আদলা দিয়া এখন কিতা অইতো? দেখো, এখান আদলা দেখো, পাওনি। জামাই দেখো, আদলা দিতো। ও, বইনর জামাই, দুলাভাই তো দুলাভাই, এখান আদলা। ও, পাইছি, পাইছি। অইবো নি? অইবো, অইবো, অইবো। কিতা অইতো কিতি? ইগুদি অইলো মনো করো, অউ যে হউর বাড়ির দামান কুত্তা আছে না নি? হ্যাঁ। অউ সন্ন্যাস বইতাম। জামাই তো আমি। আরে, তুমি কিতা আমার লগে বেয়াদবি করছো নি? না। তুমি আমার লগে বেয়াদবি করছো না, আমারে চরম বেয়াদব কইছো। ঠিক আছে না নি? হয়। তে আর মনো করো তুমিও লইলা আল্লাহ নাম লইয়া। এই কিতা হবে? এই কিতা হবে? আমারে বেয়াদব। হ্যালো। টেকা নিছে, টেকা দিত হে। সময় মতো আমার টেকা দিত না জানিয়া। আমি তার টেকা সুদও দিছি নি? আমি তার সুদ খাই নি মিয়া? আমি তো সুদও খাই না। আমার টেকা হে দিত আনিয়া। কোন সময় দিত অখান তারে জিগাও। তাড়াতাড়ি জিগাও অখান গিয়া। আমি আইজ অতদিন ধরি অপেক্ষা কররাম টেকার লাগি, আমার টেকা দেয় না। আমি তো টেকা সুদও দেই না। আমি সুদ খাই না, সুদ পছন্দ করি না আমি। আমার আল্লার টেকা দিছে, আল্লার টেকা দিত আনিয়া। আসসালামু আলাইকুম। ওটা আগে তারে কও। আচ্ছা, তুমি ফোন রাখো, পরে মাতমু নে। বিয়াদবর বাপটা দেখো। কিতা অইছে তোর? তুই বারবার কুনু টাইম টেবুল নাই, তুই খালি আইয়া আমারে সালাম করো, সালাম করো। সমস্যাটা কিতা তোর? আমার কথা বুঝা চাই। দরকার কিতা? রাগ করইন কেনে? আব্বায় কইন না নি যে তোর লাখান এগু ফুয়া থাকলে কত উপকার আইলো নে, কত ব্যবসা বাণিজ্য করলো নে, কততা করলো নে। অখন কইছলাম কিতা জানইন নি? এই, আমি তোর বাপ না খালু, তোরে যে আমি এত সাজেশন দিতাম। বাজারো একটা ভিটা দেখছিলাম, অউ দোকান কুটা আছে, অউ অখন কইরাম যে অউ দোকান কুটার ব্যবসা করতাম, অখন কিতা ব্যবসা করলে ভালা অইবো? এই, এক চড় দিয়া নানি দাঁত হকলটি ফালাই দিমু। বেকায়দা গুনানোর। এই, তুই কিতা মনো করস? তুই আমার কান্দা বাইদি যে বারবার সালামাতা করস, আমি কিতা বুঝি না? তুই কুন মতলবে ঘুরাস, আমি কিতা বুঝি না? চেতইন কেনে? এমন আহামরি কিতা কইলাইছি, একটা যুক্তি চাইছি, যুক্তি দিবা, বুঝে পড়ে না, না করি দিবা, তখন চেতার কিতা অইলো? খালি তোর বাগনিরে বালা পাইরে বেটা, আর নাইলে যেভাবে মাতরে ফেরাত্তি ধরিয়া দুইওর আনাক লাইলাম নে। আল্লাহ, আল্লাহ, আস্তা রাইত যুদি অনো কাটাইতাম, কত শান্তি পাইলাম নে। কি সুন্দর ঘুমাইছো তুমি। আস্তা পালং খালি। পায়েল, এই, হুনরায় নি? এরে। আল্লাহ মাবুদ, ইতা কিতা করছো? তুমি হামাইলায় কুনবায়? ইয়া আল্লাহ, মাতুন, ও, হামাইছি আমি, জানো, মারতাম না, মাইর লাগাইয়া আর। মাইর কিওর লাগাইতাম? চাচা ঘরো নাই, বারে। ও আব্বা ঘরো, আব্বা যুদি একবার দেখইন, অবস্থা খারাপ অইযিবোগি। দেখতাম, আমি তুমারে থইয়া থাকতাম পারছি না দেখি আমি আইছি। থইয়া থাকতায় পারছো না, অইলে আমার ঘরো আইতায় নি রাত্রেবেলা। কান্দা বায় ঘুমাই থাকমু। জলদি যাও, আব্বায় দেখলে অবস্থা খারাপ অইযিবোগি। যাও, যাও, তাড়াতাড়ি যাও। যুদি কেউ দেখে আমার মান ইজ্জত শেষ। জলদি যাও। আরে যাও না। বলদের বলদ, আকল জ্ঞান নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সোনাউল্লার বাড়িটা কোন দিকে? আমারে একটু দেখাই দিতে পারবা? সোনাউল্লাহ, ও তো সামনে বাড়ি। কারণ কিতা? সম্বন্ধ একটা লইয়া আইছলাম। কিয়র সম্বন্ধ? সোনাউল্লার ফুয়া মানিকর লাগি। ফুরি কে তে? আমার বইন। সালাম আলাইকুম ভাইসাব। আস্তা গাঁওর মাঝে তো বহুত মানুষ আছে, কিন্তু মানিক ইগু তো চরিত্র ভালা নায়। আস্তা গাঁওর এমন কুনু টিনর চাল নাই যে হে হুক্কা করছে না। অবশ্য আপনার যদি কুনু অমত না থাকে, তে আমিও একবারে খারাপ হুরাপ নায়। আল্লার হুকুম মোটামুটি চেহারা সুরত ভালা আছে, পড়াশোনাও আছে আমার, সুশিক্ষিত আমি। আচ্ছা, সমস্যা নাই, আমি পরে কথা কইমু নে। ও, যাইতায় নি? জি, তে আপনারা আগুয়াই দিলে? না, না, আগুয়াই লাগতো না, না, না। জি, আচ্ছা, আচ্ছা, আচ্ছা। সালামু আলাইকুম। আচ্ছা, আচ্ছা, আলাইকুম। ভদ্র মানুষর একটা ইজ্জত আছে, না কিতা? হ্যাঁ? কিতা না খালি মোবাইল লিয়া গুতাগুতি করো? আরে বন্ধু, একটা নতুন গেম লামাইছি রে, ইটা কিতা কয়, ফ্রি ফায়ার না? Free fire, free fire, ওটা বালা মজা লাগে রে। ও একটা কাম করলা নি ভাই? কিতা করলাম? তুমারে ইজ্জত দেই, সম্মান করি, অউ যে আস্তা সিগারেটটা ফালাইয়া অনো মলিল্লায়, ইটা কি কাম করলা? ইটা টেকার জিনিস নায় নি? বুঝছি তো। বুঝছো তে, অখন আছে নি ওটা সিগারেট? সিগারেট, সিগারেট নাই। তোর মতো বেয়াদবরে সিগারেট দিতাম না করিউ আমি ফাও দি মলি লইছি। বুঝছস নি? তুই তো ইজ্জত দিতে চিনস না, বড় ভাইন্তর সম্মান করতে চিনস না। টেকা নষ্ট করিয়া এনো আদব আর বেয়াদবর কিতা অইলো? আমি সিগারেটটা চাইছি আইয়া, তুমি আমারে দিলেই তো তুই যাই, কিন্তু তো তর্কও চলে না, মাতও চলে না, বেয়াদবি চলে না। হুন মানিক, তুই আমার চউখর সামনে থাকি যা চাই না কর, যা। নাও, ভাত খাইয়া আইছলাম আগে, কই পেট ফাঁকার, একটা টান খাইলাম নে। ইনো বেয়াদবি, ইটা কি আদিল কি একটা জিনিস অইলো? ইনো বেয়াদবি কিতা অইলো? সিগারেট কে খায় না, সবই তো খার। খালি ফাইলর মামু লাগস রে বেটা, আর নাইলে কন্যারে গোল দিলাম নে। তোর বেয়াদব, বেয়াদব কুনানোর, কিলাখান বড় ভাইর লগে মাততে অয়, কিতা অয়, বেয়াদব কুনানোর। চল। টেকা আছে নি খাইতো? ভাই, শীত কিন্তু আইছে, বেশি দিন বাকি নাই। তুমি কুনু সিদ্ধান্ত নিছো নি? শীত আইছে মানে? তুমি কুন সিদ্ধান্তর কথা কইরায়? তুমি বুঝো না, বিয়ার লাগি শীতর দিনউ বালা। যে আশায় প্রেম কররায়, ফুরির কিন্তু গাত তাপ অউক। বিয়ার লাগি মাথাটা অমনেউ বার অইগেছে গিয়া। বিয়াটা করিলেউ মাথাটা পাতলা অইযিবো গিয়া। মুখের ব্যবহার বালা করো। যত সময় মুখের ব্যবহার বালা করতায় নায়, আমারেও পাইতায় নায়। আরে বাবা, আমি তো আগর থাকিউ বালা। ইনো খারাপ কিতা পাইলায়, আর খারাপ অইলাম অউ কুনদিন? তুমি যেন কতখান বালা, ইখান আমার জানা আছে। আগে তুমার চরিত্র ঠিক করো, এরপরে আইয়া বিয়ার মাত মাতিও। তুমার মুখো কিন্তু ই কথা মানায় নাউ। আইজ 2 বছর থাকি তুমার লগে আমি প্রেম কররাম। কখন তুমার আতো কুনুদিন আমি আত দি ধরছি? আমি যদি তুমার আত ধরতাম, তে অবশ্যই তুমি না করলায় না নে। অবশ্যই না করতাম। বিয়ার আগে যদি আত ধরো, প্রেম তো অনই শেষ। তুমি জানি, তুমি বড় টেঙ্গা টেঙ্গা মাতো। আচ্ছা, আমি তুমার আতো কুনুদিন ধরছি নি? এটা কথার কথা কইছি। ইহ, তুমি সুযোগ পাইলে তুমি যেন আতছাড়া করতায় নায়, ইখান আমার বালা করিউ জানা আছে। ইতা তুমি কিতা কইলায়? হারা গাঁওর মাইনষে কয় তুমি বিয়াদব, তুমারে বালা আমি কেমনে কইতাম? অর্থ অঞ্চলর ভিতরে, এই এলাকার ভিতরে এমন কুনু হালা আছে নি আমারে কইতো আমি বাদ? জিগি আমার চকুর সামনে আইয়া কইবো, অমনে ফেরাত্তি ছিড়িলিমু। তুমার পিছে আমি যতদিন থাকি ঘুররাম, যতদিন থাকি ঘুররাম আমি, অতদিন থাকি যদি মনো করো আমি শাবনূর, পূর্ণিমা, মৌসুমী, এরপরে অমর সানি নাইগু বেটা, এই অতার পিছে ঘুরতাম যদি মনো করো, এই তুমার শাবানা, কবিতা, আলমগীর, আলমগীরও বেটা, অতার পিছে যদি ঘুরতাম, মানে নায়িকা কি, অতার পিছে যদি ঘুরতাম আমি, তইলে অতদিনে হেলিকপ্টার লইয়া অউ মানিকর বাড়িত আইলো নে। আহা রে, ও আমার সোনার চান বিটলাগো ঘুরে, চেহারাখান বালা করি আয়না দিয়া দেখছো নি? খালি আমার মতন বেটিয়ে তুমার কথায় দেখিয়া রাজি অইছি। অখনো সময় আছে, বালা অও, বালা অইয়া আও। এরপরে চিন্তা ভাবনা কইরা দেখমুনে তুমারে বিয়া শাদি করা যায় কি না। আর নাইলে মুড়া উড়ুন দিয়া দৌড়াইয়া দিমু। বাদ মাত মাতিও না, বাদ মাত মাতিও না। দি আমাকে সাবধান দিয়াম যদি। কিতা অইলো? না দেখলাম, কইলা চেহারা মুখা দেখতাম, আয়না তো নাই, চকুত দেখিলাম। আমার চেহারা দেখার কথা কইছি না, তুমার চেহারা দেখার। তুমার চকুত তো আমার চেহারা দেখলাম, কই দেখা যায় নি, কেমন দেখা যায় আমারে। সোনাউল্লা ভাই। কও। আমার ফুয়াগুরে লইয়া রে বা ভাই, আমি বড় বিপদো আছি। আমি তো এলাকাত কেউর গেছে মুখ দেখাইতাম পাররাম না। এখন কিতা যে করতাম ভাই, বালা একটা যুক্তি দেও চাই। যুক্তি? তুমিও রে বো, মানষর টিন ফুক্কা করিয়া ঘরো হামাইছো। আচ্ছা, ইতা মাতার লাগি তুমারে আমি কইছি না, এখন একটা সুবুদ্ধি দেও, ফুয়া গুতারে কিলা বালা করা যায়। ফুয়া বালা করতে অইলে, তুমি এক কাম করো, গাঁওর পাঁচ ছয়জন মাই মুরব্বি লইয়া বইয়া ফুয়ারে বালা টিকে একটু বুঝাই সুঝাইয়া। আমারে সম্মান করে না, হেরারে মানবো নি? আর ফুয়া এগু অইলো 1.5 মন, তার মাঝে বিয়াদবি অইলো 2.5 মন। আমি রে বা ভাই মাতি না, আমার ডর করে। রাখো, অত বুঝদারি আমার লগে দেখাইও না। হে মানতো না, আমি অউ নেতারে বিচারো আনিয়া উপস্থিত করমু। নেতায় যে শান্তিং দিলেই দেখবায়নে একেবারে হক্কলতা। দেখো, যেখান বালা অয় অখান করো। এক কাম করো, ফুয়ারে বিয়া একখান করাও, তে দেখবায়নে যেতা পাগলামি ছাগলামি করের, এ সময় বউর কথায় আর কুনু বায় লড়াচড়ি করতো নায়, ঘর বৈঠকি অইবো, আর তুমিও শান্তি পাইবায়। আছে নি জানা মতো বালা ফুরি? আর কার ফুরিও দিবো বা মাইগুরে? আস্তা গাউয়ে জানো নি বিয়াদব, ইতা দূর দূরান্ত থাকি আনা লাগবো। এই দিন যে আমার দৌড়াইতে কিতা লাগি জানো নি? আমার নু খাসা কইবল গুন বাড়িয়া নিয়া বেশি দিনছে। ও ওতা করে রে বা ভাই, আমার ইতার অভাব আছে নি কও চাইন? আস্তা জীবন হুরু থাকতে তার মারে দাদিরে এরার কুচো বইয়া মুতছে। আর 15 বছর বয়স যখন অইছে, তখন আমিও বারিন্দাত বইয়া অনো গফ কররাম, পারেনি অন থাকি উবাইয়া আমার উপরে পেশাব করি দিলো নি। অত বড় বিয়াদব। আচ্ছা, অউক তো বিয়াদব। একটা জিনিস হুনো, যত বড় বিয়াদব অউক না কেনে, বয়স বাড়ার লগে লগে ইতা শান্ত অই যাইনগি বা। ইতা আমি প্রমাণ বউত পাইছি। তে যাইগি, ফরমান আলী ভাই, যাইগি, অউ নেতারে খবর দিও। ওই দোয়া করিও ভাই, হ্যাঁ? দোয়া করিও, ওগুতা শান্তি অউক তো ফুয়া গুতা। না, না, দেখবায়নে, তুমি চিন্তা করিও না। যত দুস্তা ফুয়াইন, দেখবায়নে, বয়স বাড়ার লগে লগে ইতা এমন মাটির মানুষ অয়। অউ তুমার অগু দেখবায়নে, মাটির মানুষ অইগেছেগি। যাইগি এখন, বুঝছো নি? ও, দোয়া করিও। আচ্ছা। আমরা তো কুনদিন যাইমুগি ও ভাই, দুনিয়া থাকি। ও ভাই, ও। হুনো না ভাই, আমিও আমার ফুয়ার কুনু বিচার করতাম পারছি না, আমিও অতিষ্ঠ ভাই এই বিষয়ে। আমি খুবই জোরালো চেষ্টা করছি, তাহলে ভাই ফুয়ারে বালা করতাম পারছি না। এখন আপনারা যখন সব বইছইন যখন, তারে একটা বুঝার মাধ্যমে একটা বুঝ দেউক্কা, বুঝাউক্কা। তুমার ফুয়া ইগু একবারে চরমর উপরে চরম বেয়াদব। এই ফুসফুস মারস কিতা? তুমার ফুয়ায় মাই মুরব্বি চিনে না, জুয়ান ফুয়াইন্তরে চিনে না, উতুপুড়ি ফুয়াইন্তরে বাইরে মারে। অউ কার কইন্যা দেখাত আইছে এক বেটা, অগুতারে রাস্তাত ফালাইয়া দিছে। ইটা কও চাই, এই ফুয়ায় তুমারে যেলা অপমান করে, তুমার তো বয়স বাড়ছে, ফুয়ার দুঃখে তুমি একদিন হার্ট অ্যাটাক করি মারা যাইবায়। অখন এর লাগি গাঁওর মানষরে আপনারারে হকলরে আমি ইখানো জড়ো করাইছি তাইর মাধ্যমে। তাইন কইছইন, "ভাই, আমি অপারগ, আমি কিচ্ছু করতাম পারতাম না।" অখন তুমি কিতা বুঝাই বাপো? অখন আপনারা তো কইছইন ঠিক আছে, আরো হুনতায় তার বেয়াদবর কাহিনী। আমি সিগারেট খাইরাম, খাইয়া তারে দেখি আমি ফালাই দিছি, এর বাদেও আমারে উঠিয়া কয়, তারে বুলে আমি এক টান দিতাম। অখন বুঝুন, এ কত বড় বেয়াদব। তুমি আর ইখান কইয়া আমারে কিতা করতায়? হে আমারে উঠিয়া আইয়া কয়, সিগারেট ফালাইলাম কেনে, তারে আমি একটু টান দিতে দিলাম না কেনে? হে অত বড় বেয়াদব অইতো। হেদিন নু রে বা আমারে গরু টিকরা তো আছে মুগই, মুগই দিয়া আমারে দৌড়ে লইয়া গেছে। আমি আছিলাম তো হার্ট অ্যাটাক করিয়া। তুমার আর ইখান ব্যাখ্যা করি কওয়া লাগতো নায়। আমি তারে চিনি। মাই গো মাই মানিক। আচ্ছা, মানিক, আমি তুমারে খুব ভালো ছেলে হিসেবে জানি। তুমি বুঝতে পারছো সবাই তুমারে দোষারোপ করতেছে। এখন ফিনিশিং কি দেওয়া দরকার আমি জানি, তুমি দিতে পারবা, দিয়া লাও। বেজাল বাড়াই লাভ নাই। চাচা, কিতা কইতাম রে বা, শরমর কথা। আমি এলাকার জামাই, আমারে বেটায় কয় আমি বিলে এলাকার কুত্তা। এর বাদে আগে আমারে ইট লইয়া মারতো, কিতা লইয়া মারতো আগে, আমারে কয় বারুয়া সারুয়া, আর কত কিতা কইছে রে চাচা, কিতা কইতাম আপনারে, আমি শরমে কেউরে কইছি না। আরে, আমার ভুল অইছে। দেখছইন, দেখছইন, কিলা মাতে দেখছইন। গোয়ালামি দেখা, গোয়ালামি দেখা। ভুল অইছে, মাফ চাওয়ার তো একটা জিনিস আছে না। এই, হুন, গাঁওর হক্কল মানুষ তোর বিরুদ্ধে। হক্কল মানুষে তোর বাপরে অখন চাপ দেরা। আমার বাড়িত এদিন হামাইয়া আমার বাড়িত তালা মারি গেছে। হুন, হকলর মাত হুন। আমারে এক কাম কর, বিস্তুর আনিয়া দে, আর নাইলে তুই ভালা অইবে। মানিক, তুই কিতা ভালা অইতে না? তোর লাগি আমি পদে পদে খুব বেজ্জত অইছি। আচ্ছা, আমার একটা কথা বলো, আমি যদি কেউর লগে মাতি না, আমি নিরাই চলাফেরা করি, তে তুমরা অশান্তি নি? অশান্তি। হ্যাঁ? তাইলে শান্তি। অউ তো রে মুখো আইজকু তালা মারলাম। মারো। অউ মারলাম তালা, আইজ তো রে তুমরা কেউ বেয়াদবি পাইতায় না, কুন্তা পাইতায় না, এখনো আমারে মাফ করি দেও, আমার অসহ্য লাগে, ইতা ভালা লাগে না। আমরা তো চাইরাম, আমরা তো চাইরাম। আলহামদুলিল্লাহ। তুই যুদি ভালাভাবে চলস, গাঁওর মানষে যুদি তোর চলাফেরাত যুদি সন্তুষ্ট অইন, তে তোরেউ তো ভালা কইবা, তোর বাপরও নাম উজ্জ্বল অইবো। আমারে তুমি পয়লা মাফ করি দেও বাবা। আমি দিলে গা, দিলে গা, ইয়া, না, দিলে। তোমারে দৌড়াইছি, ইয়ে করছি, মুরব্বি মানুষ, তুমি আমারে মাফ করি দেও। কও দিছি। হইল গা। তোর কথায় তো আমি খুব খুশি অইছি রে মানিক। হইল গা। আর যাও, যাও। মাফ করি দে। আপনারা ওই, ওই, না, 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 আমরা গাঁওর ফুয়া তো, একটা সুযোগ দেওয়ার দরকার থাকে। আমি আশা করমু, আইজকুর পরে তুই ভালাভাবে চলবে, একটা মানষেও যেন তোরে খারাপ কয় না। তোর বাপরও এতে ইজ্জত বাড়বো। তোর বাপে পথে ঘাটে চলতে গিয়ে মানষের কথা কাটা উঠা। হ্যাঁ? কথা কাটা উঠা। আইজ থাকি আর মানিক বেয়াদব নাই। না, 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 না। তোমার লগে রে ভাই, আমি বেয়াদবি করছি। আমারে মাফ করি দেও। না, না, মাফ করা কিচ্ছু না। তুমি ভালা অইয়া চললে, আমরারও ভালা। আর এ বেটারে আমি ওই যে গাঁওর ঘর জামাই হিসাবে বহুত অপমান করছি। ইটা বলিয়া দৌড়াইছো শুনছি, আমরা কাছে ইয়া কইছে। ও সহজ সরল মানুষ, সহজ সরল মানুষ। তুমিও মাফ করি দেও ভাই। আপনে যুদি ভালা অইয়া চলইন, তে আমরা সবাই খুশি। আমি ভালা অইয়া চলমু। এরপরে, সালাম আলাইকুম। আপনে আমার আব্বার কান্দাত আউক্কা। আব্বার কান্দাত আউক্কা। অউ হকলে মিলিয়া নানি, হকলে মিলিয়া আমার একটা আবদার, আমি ভালা অই যিমু গিয়া। আচ্ছা, আচ্ছা। অউ ভাইসাবরে কইয়া। উবাও, তুমি উবাও। ওবা, আমার মনে মনে এক আশা আছে, মানিকও যখন ভালা অই গেছে, যখন মনে মনে আশা আছে যে ফুত, আমার ফুয়ার লাগি তোমার বইন কুতারে নিতাম। কিতা কও সোনাল্লা ভাই? ইটা তো খুশির খবর ভাই। ভাই, আলহামদুলিল্লাহ, কই লাগতো? আলহামদুলিল্লাহ। যাক, যাক। আচ্ছা, আচ্ছা, ঠিক আছে।